บ้านร้าง มันมีหลายแบบเด้อครับ บางหลังร้างเพราะเจ้าของย้ายไปอยู่เมืองอื่นบ้านอื่น บางหลังร้างเพราะบ่มีผู้ใดสืบต่อ แต่บ้านหลังนี้ร้างเพราะคนบ่กล้าไปอยู่ มันอยู่ติดกำแพงวัด ห่างจากเขตกุฏิพระบ่ถึง 10 เมตรครับ กลางเว็นพอมองออกไปในบ้านหลังนั้น บ้านไม้เก่าๆ สีซีดๆ แต่พอถึงกลางคืน มันดำทะมึน เหมือนเงาอิหยังจักอย่างหนึ่ง เหมือนผู้ใดเฝ้ามองอยู่ตลอดเวลา มองมาทางวัด จนพระเณรทั้งวัดผวาไปตามๆ กัน เหมือนมันเป็นช่องว่างบางอย่างที่ยืนจ้องมายังวัด มายังพระเณร แล้วคำถามว่าบ้านร้างข้างวัดมันน่าย้านส่ำใด คำตอบคือ ทุกคืนวันพระสิมีเสียงคนย่างอยู่ชั้นบน ทั้งๆ ที่บ่มีผู้ใดอยู่เกือบ 10 ปีแล้ว คืนนี้ลุงดมสิเล่าให้ฟังว่าเหตุการณ์ทั้งเบิดมันเริ่มจากอิหยัง และเป็นหยังคนที่เข้าไปในบ้านหลังนั้น ไปเบิ่งบ้านหลังนั้น บ่มีผู้ใดออกมาคือเก่าคือเดิม ติดตามฟังเรื่องเต็มที่แอปแดง สนับสนุนโดยรถทัวร์และคอร์ด เล่าโดยลุงดม ขอบคุณทุกท่านที่กดติดตาม ขอบคุณทุกท่านที่ให้การสนับสนุน เป็นกำลังแรงใจให้กับลุงดม ลุงดมที่ได้สร้างสรรค์คลิปต่อๆ ไป ขอบคุณครับ